오늘 소개할 약초는 이름부터 독특한 노루오줌입니다. 뿌리줄기에서 나는 독특한 냄새가 노루오줌 냄새와 비슷하다고 하여 붙여진 이름으로 예로부터 풍열, 기침, 위궤양, 관절통, 타박상 등에 쓰였다고 전해집니다. 노루오줌은 산에서 흔히 볼 수 있는 다년생 식물로 봄과 가을에 뿌리줄기를 캐어 말려 약재로 사용했습니다. 뿌리를 손질할 때 나는 강한 누린내가 특징입니다. 노루오줌은 예부터 풍을 몰아내고 피를 잘 돌게 하며 몸에 열을 식히고 해독을 돕는 약초로 알려져 있습니다. 풍열감기, 두통, 몸살, 기침과 각혈, 위궤양, 십이지장궤양, 위염 같은 위장질환, 또한 설사나 관절통, 타박상, 근골산통에도 사용되었습니다. 옛 민간에서는 뱀에 물린 데에도 쓰였다고 전해집니다. 풍열감기에는 낙심부 노루오줌 뿌리 15g을 달여 하루 3번 나누어 마시는 방식이 전해집니다. 노루오줌 뿌리에서 추출되는 베르게닌 성분은 위궤양, 위염, 십이지장궤양, 변비 등에 사용되었습니다. 전통적으로는 1회 0.02에서 0.04g, 하루 3번 식후 복용하는 방식이 전해집니다. 베르게닌 성분을 얻는 전통적 방식은 설명란에 올려두었습니다. 노루오줌은 어린 순과 잎도 나물로 먹을 수 있습니다. 다만 독특한 냄새가 강하기 때문에 끓는 물에 데친 뒤 오랫동안 찬물에 담가 충분히 우려낸 후 양념 무침으로 먹습니다. 노루오줌은 강한 향을 가진 뿌리에서부터 약성이 전달된다고 여겨져 풍열감기부터 위장질환, 통증 완화까지 폭넓게 쓰였던 약초입니다.